닭똥집을 깨끗이 씻고 얇게 칼집을 냅니다. 간마늘, 간장, 미림으로 간을 하고 전분을 가볍게 묻혀줍니다. 꽈리고추, 대파, 아스파라거스, 야채들도 같은 방식으로 준비합니다. 기름은 천천히 온도를 올립니다. 닭똥집을 기름에 넣습니다. 노릇한 색이 돌 때까지 조금 기다립니다. 야채들도 차례로 튀깁니다. 겉은 바삭하게, 속은 촉촉하게 익어갑니다. 레몬을 짜고 닭똥집 한 점을 집어듭니다. 쫄깃한 식감, 고소한 튀김옷, 그리고 시원한 맥주 한 모금. 오늘 하루 이걸로 충분합니다.